హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 అందరికి రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు రెండవ రోజు భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి గీతా సారము, దీనినే సాంఖ్య యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని మనము ఈరోజు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతి భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని రెండవ అధ్యాయము అయినటువంటి ఈ సాంఖ్య యోగము అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో మరి ఒకసారిగా నిన్నటి అధ్యాయమైనటువంటి ఆ కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయంలో మొదటి శ్లోకంలో ఆ ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుని అడుగుతాడు, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కుమారులు పాండురాజు కుమారులు యుద్ధం చేయ సన్నద్ధులైనటువంటి వారు ఏం చేసిరి అనేటువంటిది ఆ ధృతరాష్ట్రుడి యొక్క విచారణ. దానికి ఆ సంజయుడు దుర్యోధనుడు అక్కడ ఆయన అతని యొక్క మానసిక స్థితి, అలాగే అక్కడ ఆ కురుక్షేత్రంలో సైనిక పరిశీలనం గురించి, ఆ పాండవుల సైన్యాన్ని మరియు కౌరవుల యొక్క సైన్యాన్ని గురించి ద్రోణాచార్యుడికి వివరించినటువంటి అంశాలను 2 నుండి 13 శ్లోకాల వరకు వివరిస్తాడు. ఆ తర్వాత 14 నుంచి 20 వరకు కూడా శంఖనాదాలు పూరించడం గురించి చెప్పడము. సో అవి సాధారణంగా ఆ దివ్యమైనటువంటి శంఖాలు, అలాగే కృష్ణ భగవానుడు పాండవుల పక్షాన ఉండడము, అలాగే మరి అర్జునుడు వాడుతూ ఉన్నటువంటి మహారథము, తర్వాత అర్జునుడి యొక్క రథం పైన
ఆ జెండాపై ఉన్నటువంటి కపిరాజుగా ఉన్నటువంటి వీరన్నీ కూడా విజయ సంకేతాలుగా, పాండవుల యొక్క విజయ సంకేతంగా ఉన్నటువంటి అంశాలను ఆ 14 నుండి 20 శ్లోకాల వరకు. ఆ తర్వాత అర్జునుడు కృష్ణ భగవానుల వారిని రిక్వెస్ట్ చేసుకోవడం జరుగుతూ ఉంటుంది. అంటాడు, ఓ కృష్ణ, నా రథాన్ని ఇరు సైన్యాల మధ్య నిలపవయ్యా, తద్వారా నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో ఒకసారిగా చూస్తాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతాడు. సో ఆ సందర్భంలో శ్రీకృష్ణ భగవానుడు ఆ దివ్యమైనటువంటి రథాన్ని ఇరు సైన్యాల మధ్య నిలిపి, ముఖ్యంగా ఆ భీష్మ ద్రోణాదులు ఉన్నటువంటి అక్కడ నిలిపి ఆయన్ని అంటాడు, ఓ అర్జున, మీ వంశస్థులను, మీ కురు వంశస్థులందరినీ చూడవయ్యా అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్పేటువంటి అంశము. ఎందుకంటే ఆయన అక్కడ ఉన్నటువంటి ముఖ్యంగా చెప్తాడు, భీష్ముడు, ద్రోణుడు, ఇతర భూపాలకుల సమక్షంలో కృష్ణుడు పార్థ ఇచ్చట కూడి ఉన్నటువంటి కురువంశీయులందరినీ చూడవయ్యా అంటూ కృష్ణ భగవానులు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలు. ఇక ఆ ఇరుపక్షాలలో ఉన్నటువంటి అక్కడ ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను వారందరినీ కూడా చూసిన తర్వాత ఆ అర్జునుడు మనసు వికలమవుతుంది. కరుణకు లోనైనటువంటి అర్జునుడు ఈ కృష్ణ భగవానుతో అంటాడు, ఓ కృష్ణ, ఇంతటి యుద్ధోత్సవం నా ముందు నిలిచినటువంటి మిత్రులు, బంధువులు వాళ్ళందరినీ చూసి నా దేహాంగాలన్నీ కంపిస్తూ ఉన్నాయ్యా అంటూ చెప్తాడు. అలాగే ఇంకా మరి ఆయన ఇక నేను యుద్ధం చేయలేను, ఎందుకంటే వారిని అక్కడ ఉన్న వారిని అందరినీ చూసిన తర్వాత వారందరినీ చంపుకోవడం వల్ల తనకేం ప్రయోజనం కలుగుతుంది, తన బంధువులు లేకుండా అనేటువంటి దాంతో కరుణ కూడినటువంటి వాడై ఆయన ఒక 4 రీజన్స్ చెప్తాడు యుద్ధం చెయ్యను అనేది చెప్పడానికి. ఒకటి, ఇక్కడ నేను ఏమాత్రం నిలబడలేకపోతున్నాను, నన్ను నేను మర్చిపోతున్నాను, నా మనసు గిర్రన తిరుగుతుంది, ఓ కృష్ణ కేసి సంహారి, నేను కేవలం విపరీతాలనే చూస్తూ ఉన్నాను అంటూ కరుణతో కూడినటువంటి వాడై యుద్ధం చేయనంటాడు. ఆ తర్వాత మరి ఇంకా ఆయన అంటాడు, ఈ ధృతరాష్ట్రుని పుత్రులను చంపడం ద్వారా మాకెట్టి ఆనందం కలుగుతుంది, ఎటువంటి భోగము ఉండదు కదా అంటూ చెప్పినటువంటిది. కరుణ, భోగము, అలాగే పాపభీతి. మరి ఇటువంటి దుష్టులైనటువంటి ధృతరాష్ట్రుల పుత్రులను చంపడం వల్ల ఆయన అంటాడు అర్జునుడు, పాపమే వాశ్రయేదాస్మాత్ అంటూ చెప్తాడు. అంటే ఇటువంటి దుర్మార్గులను వధిస్తే మాకు పాపమే సంక్రమిస్తుంది ఆ కృష్ణ అంటూ ఆ పాపభీతిని మేము ఎలా సుఖంగా ఉండగలము అంటూ చెప్తాడు. అలాగే ఇంకా ఆయన చెప్పేటువంటిది వంశనాశనం గురించి చెప్తాడు. కులక్షయం అవుతుంది వలన శాశ్వతమైనటువంటి వంశాచారాలు నశించిపోతాయి అంటూ ఆయన చెప్పినటువంటి విధం. వంశంలో మిగిలిన వారు అధర్మపరులు అవుతారు అని. ఇక 5వ అంశం, ఈ 4 అంశాలు కూడా మనకి మొదటి అధ్యాయంలో చెప్పబడ్డాయి. ఈ రోజు ఉన్నటువంటి అధ్యాయంలో ఆయన ఇంకొక మాట చెప్తాడు, మరి ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా తెలియదు, కాబట్టి మరి దీని వలన ఉపయోగం ఏంటయ్యా అంటూ అర్జునుడు ఈ 2వ అధ్యాయంలో, అంటే అనిశ్చయమైనటువంటి స్థితిలో ఆయన యుద్ధం గురించి చేయనని చెప్పినటువంటి మొత్తంగా 5 కారణాలు చెప్పి నేను యుద్ధం చెయ్యనయ్యా అని ఆ రథంలో కూర్చుండిపోయినటువంటి అర్జున్ని గురించి ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్పినటువంటి అంశాలు మనము మొదటి అధ్యాయంలో చూసాం. సో ఇంకా ఈ అధ్యాయంలో ఆయన అంటూ ఉన్నారు, సంజయుడితో ప్రారంభమవుతుంది ఈ 2వ అధ్యాయంలోని మొదటి శ్లోకము. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులే క్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదనా అంటూ ఇక సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, మనసు కృంగిన వాడై
తం తథా అంటే ఇక్కడ తం అంటే అర్జునుడితో తథా ఆ విధంగా ఉన్నటువంటి వాడు, కృపయావిష్టం అంటే జాలితో ఆవరించబడినటువంటి వాడై, అలాగే అశ్రుపూర్ణాకులేక్షణం అంటూ ఉన్నారు. అంటే నీటితో కన్నీళ్లతో నిండి ఉన్నటువంటి, కన్నుల నిండా ఆ నీళ్లతో శోకిస్తూ ఉన్నటువంటి ఆ అర్జున్ని చూసి, అంటే ఇక్కడ చెప్తున్నాడు సంజయుడు, శోకతప్త హృదయంతో కంటి నిండా నీరు నిన్ను ఉండా ఆ అర్జున్ను చూసి ఆ శ్రీకృష్ణ భగవానుడు మధుసూదనుడు అనేటువంటి వాడుగా, ఇక్కడ మధుసూదన అనేటువంటి పదం కూడా శ్రీకృష్ణ భగవానికి ఉంది. ఎందుకంటే మధువు అనేటువంటి మహాదానవుని సంహరించినటువంటి వాడు ఆ కృష్ణ భగవానుడు. సో మరి ఇక్కడ అందుకే ఇక్కడ మధుసూదన అనేటువంటి సంబోధించినటువంటి కృష్ణుడు అంటున్నాడట అర్జునుడితో. ఆ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ఏమంటున్నాడట ఇక్కడ? సో కృష్ణుడు చెప్పేటప్పుడు ఇక్కడ సంజీవుడు కూడా చెప్తున్నాడు ఏమని? శ్రీకృష్ణ ఉవాచ అంటలేదు. ఇంతకుముందు మనం చూసినప్పుడు ధృతరాష్ట్ర ఉవాచ అని వచ్చింది, అలాగే అర్జున ఉవాచ అని వచ్చింది, సంజయ ఉవాచ అని వచ్చింది. కానీ కృష్ణ భగవానుల వారు మాట్లాడుతూ ఉన్నప్పుడు శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో ఆ కృష్ణ భగవానుడు అర్జున్తో అంటున్నాడట, ఎందుకంటే ఆ శోకతప్త హృదయంతో కంటి నిండా కళ్ళ నిండా అశ్రువుల నుండి ఉండి ఆ పూర్ణ కృపాపూర్ణుడై ఉన్నటువంటి అర్జును చూసి ఆ మధుసూదనుడైనటువంటి కృష్ణుడు ఈ విధంగా అంటూ ఉన్నాడు, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడు బుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తిని కలగజేస్తుందయ్యా అర్జున అంటూ ఆ కృష్ణుడు. ఎందుకంటే కుతస్త్వా కష్మలమిదం అంటూ ఉన్నాడు. అంటే కుతహ అంటే ఎక్కడి నుండి వచ్చింది, కష్మలమిదం అంటే ఈ కల్మషము, ఈ విధమైనటువంటి ఈ పాడుబుద్ధి నీకు ఎందుకు పుట్టింది? ఎందుకు? ఏంటి పాడుబుద్ధి? మరి యుద్ధం చేయకుండా నేను అడుక్కొనైనా బతుకుతాను తప్ప యుద్ధం చేయనయ్యా అంటూ ఆ రథంలో కూర్చుండిపోయినటువంటి, మరి యుద్ధం క్షత్రియుడిగా తన ధర్మం ఏంటంటే యుద్ధం చేయాలి. మరి ఆ యుద్ధం చేయవలసినటువంటి సమయంలో యుద్ధం చేయనని నాకు చేతగా అంటే మా వాళ్ళనందరినీ చంపుకోవడం వల్ల నాకు ఎటువంటి మంచి కనిపించడం లేదు అంటూ చెప్తూ ఉన్నాడు. అందుకే మరి యుద్ధం చేయవలసినటువంటి క్లిష్ట సమయంలో యుద్ధం చేయనంటున్నావు, ఈ పాడు బుద్ధి నీకు ఎక్కడి నుంచి పుట్టిందయ్యా? మరి గౌరవనీయమైనటువంటి వ్యక్తికి ఇది తగదు. ఎందుకంటే క్షత్రియుడుగా ఆయన ఏం చేయాలి? ఆయన ధర్మం యుద్ధాన్ని చేయాలి. యుద్ధం చేయకుండా ఉంటా అంటున్నాడు కాబట్టి మరి గౌరవనీయమైనటువంటి వ్యక్తికి ఇది నీకు సరైనటువంటిది కాదయ్యా. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తిని కలగజేస్తుంది అని చెప్తున్నారు. ఎందుకంటే మరి అర్జునుడు అనే మహావీరుడు ఉన్నాడు, చివరికి ఆ యుద్ధం చేయవలసినటువంటి కురుక్షేత్రంలో యుద్ధరంగం నుండి పారిపోయాడు ఒక పెరికి పందలాగాని. నీకు ఎప్పటికీ కూడా ఈ వీరులందరూ కూడా నీ యొక్క కీర్తిని అపకీర్తి పాలు చేస్తారయ్యా అంటూ చెప్తూ ఉన్నారు. అలాగే ఇక్కడ మనకి భగవానుడు అనేటువంటి పదం ముఖ్యంగా ఇక్కడ మనకి ఈ వ్యాసుల వారు ఎక్కడైనా దీంట్లో ఈ భగవద్గీత అంతటా కూడా శ్రీకృష్ణ ఉవాచ అని ఎక్కడ పలకడు. ఆయన శ్రీ భగవాను ఉవాచ అని అంటాడు. ఎందుకు మరి శ్రీకృష్ణ ఉవాచ అనడం లేదు అంటే ఇక్కడ భగవానుడు అనేటువంటి పదం సంస్కృత పదము గొప్ప ప్రామాణికుడైనటువంటి వ్యాసదేవుల వారి యొక్క తండ్రి అయినటువంటి ఆ పరాశుర ముని చేత వివరించబడినటువంటి అంశాన్ని చెప్తూ ఉంటారు. ఇక్కడ ఎవరైతే సర్వ సంపదలను, సర్వ ఐశ్వర్యాలను, సర్వమైనటువంటి శక్తి, సంపూర్ణమైనటువంటి శక్తి, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందం, సంపూర్ణమైనటువంటి జ్ఞానము మరియు సంపూర్ణ వైరాగ్యాన్ని కలిగి ఉంటారో వారు భగవానుడుగా పిలువబడతారు. అటువంటి పరమ పురుషుడే భగవానుడుగా పిలువబడతారు అని చెప్తారు. మరి శ్రీకృష్ణ భగవానుడు
ద్వాపరయుగంలో ఆయన అవతారం తీసుకున్నప్పుడు ఈ సంపూర్ణమైనటువంటి అన్నిటిని కూడా ఆయన ప్రదర్శించినాడు కనుక ఆయన భగవానుడుగానే కీర్తించబడుతూ ఉన్నాడు. బ్రహ్మ గాని, శివుడు, నారాయణతో పాటు ఏ జీవుడు కూడా కృష్ణుడు ఎంతగా ఆ పూర్ణ విభూతులను కలిగి ఉండరు అని చెప్తారు. ఈ షడ్గుణ ఐశ్వర్యాలు అని చెప్తారు. అలాగే కృష్ణ అంటే ఆల్ అట్రాక్టివ్, సర్వ ఆకర్షకుడు అని అర్థం. సో మరి సర్వాకర్షకుడు అయినటువంటి షడ్గుణ ఐశ్వర్యాలను పరిపూర్ణంగా కలిగి ఉన్నటువంటి వాడు కనుక ఆయనను ఇక్కడ భగవానుడు అని సంబోధించారు వ్యాసుల వారు. మరి భగవానుడు అనేటువంటి పదానికి వ్యాసుల వారి యొక్క తండ్రి అయినటువంటి పరాశుర ముని ఇచ్చినటువంటి నిర్వచనం ఇది. సో వీటన్నిటినీ సంపూర్ణంగా ప్రదర్శించడం వల్ల ఆ కృష్ణుడు భగవానుడుగా సంబోధించబడినటువంటిది. అలాగే ఇంకా కృష్ణుడు అర్జున్తో అంటున్నాడు, క్లైబ్యమాస్మగమ పార్థ నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. అంతకుముందు శ్లోకంలో ఆయన అర్జున్ని ఈ చాతకానితనం అంటే ఇక్కడ ఈ కల్మషాలు నీకు ఎక్కడి నుంచి వచ్చాయ్యా అంటూ చెప్పి, ఇంకా ఇక్కడ ఓ పరంతప అంటే ఇక్కడ ఆయన్ని అంటే ఇక్కడ పరంతప అనేటువంటి పదం యొక్క అర్థం ఏంటంటే శత్రువులను జయించేటువంటి వాడా అని అర్థం. మరి అందుకే అంటున్నారు ఇక్కడ, ఓ పార్థ పతన కారణమైనటువంటి నపుంసకత్వానికి లొంగకు, క్లైబ్యం ఆస్మగమ పార్థ అంటున్నారు. అంటే క్లైబ్యం అంటే నపుంసకత్వం అంటే చేతగానితనం. మరి ఈ చేతగానితనం నీలో ఎలా కలిగిందయ్యా? ఈ చేతగానితనానికి నీవు లొంగిపోకు, ఇది నీకు సరైనది కాదు. నైతత్వ యుపపద్యతే అని చెప్తున్నారు. ఇంకా క్షుద్రం హృదయ దౌర్బల్యం. క్షుద్రం అంటే ఇక్కడ అర్థము ఆ నీచమైన హృదయ దౌర్బల్యం అంటే నీ హృదయంలో కలిగినటువంటి ఆ బలహీనతను, ఆ నీచమైనటువంటి నీ హృదయంలో కలిగినటువంటి ఆ దౌర్బల్యాన్ని వదిలిపెట్టవయ్యా, వదిలిపెట్టి లేచి యుద్ధం చెయ్యి ఓ పరంతప, ఓ శత్రువులను జయించేటువంటి వాడా అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు ఆ అర్జున్ని ప్రోత్సహిస్తూ యుద్ధం చేయమని చెప్తూ ఉన్నారు. ఆ విధంగా చెప్పిన తర్వాత అర్జునుడు మళ్ళా అంటున్నాడు, ఇక మరి ఈ చేతకానితనం ఎక్కడి నుంచి వచ్చింది? నీవు మరి ఇది నీకు సరైనటువంటిది కాదు, నువ్వు శత్రువులను తప్పింపచేసేటువంటి యుద్ధ వీరుడవు నీవు అంటూ ఆయన గుర్తు చేసినప్పుడు అంటూ ఉన్నాడు. ఓకే, అర్జునుడు అంటున్నాడు అంటే మళ్ళా, ఓ కృష్ణ, ఓ శత్రు సంహార, నేను వారికి భయపడి కాదు యుద్ధం చేయకపోవడము. మరి ఓ మధుసూదన, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో ఎలా ఎదుర్కోవాలయ్యా? మరి ఎందుకంటే ఇక్కడ అర్జునుడు తన యొక్క ఆ పితామహుడైనటువంటి ఆ భీష్ముడు, గురువైనటువంటి ద్రోణాచార్యులు వంటి గౌరవనీయులు పెద్దలు సర్వదా పూజనీయులు. అందుకే అంటున్నాడు, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని నేను ఎలానయ్యా బాణాలతో ఎదుర్కోవాలి? ఒకవేళ వారు దాడి చేసినా వారిపై ఎదురు దాడి చేయకూడదు, ఎందుకంటే పెద్దవాళ్ళుగా పెద్దలకు గౌరవించాలి అనేటువంటి ఆ విషయాలు తెలిసినటువంటి అర్జునుడు, మరి మా తాతగారైనటువంటి ఆ భీష్మ పితామహుడు, నాకు విద్యలు నేర్పినటువంటి గురువైనటువంటి ద్రోణాచార్యులు వంటి వారితో నేను ఎలానయ్యా బాణాలతో వారిని ఎదుర్కోవాలి అంటూ ఇంకా అంటున్నాడు, గురునహత్వహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురునిహైవ భుంజీయ భోగాను రుధిర ప్రదిగ్ధాన్. సో ఇంకా అంటూ ఉన్నాడు అర్జునుడు, గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి, మరి భీష్ముడు, ద్రోణుడు వంటి ఆ మహాత్ములైనటువంటి వారి యొక్క జీవితాలను పణంగా పెట్టి జీవించడం కంటే
భిక్షమెత్తుకొని జీవించడము ఉత్తమం అనిపిస్తుంది. మరి ఆ భీష్ముడు, ద్రోణుడు వంటి వారు ప్రాపంచిక లాభాలను కోరుకొని, మరి ఎందుకంటే రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడు వైపుకు వారు ఉండి ఆయన దగ్గర ఆ రాజ్య సుఖాలను అనుభవిస్తున్నారు కనుక వారి వైపున వారు యుద్ధం చేయడానికి వచ్చినటువంటి, అందుకే ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే కదా, మరి అటువంటి వారిని వధించినట్లయితే మేము అనుభవించేదంతా రక్తపంచలమవుతుంది అంటూ ఉన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, వారిని జయించడమా లేదా వారి చేత జయించబడమా అనే వాటిలో ఏది ఉత్తమమో కూడా మాకు తెలియదు. అంటే ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా అనేటువంటిది కూడా మాకు తెలియదు. మరి ధృతరాష్ట్రుని పుత్రులను వధిస్తే ఇక మేము జీవించి ఉండడం కూడా వ్యర్థము. అయినా వారిప్పుడు యుద్ధ రంగంలో మా ఎదుట నిలిచి ఉన్నారయ్యా అంటూ అర్జునుడు తాను యుద్ధం చెయ్యను అని చెప్పడానికి మరికొన్ని కారణాలను ఆయన చెప్తూ ఇక ఈ విధంగా ఇప్పుడు అంటూ ఉన్నాడు. కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. అర్జునుడు అంటూ ఉన్నాడు, ఓ కృష్ణ, మమకారము అనే దోషము కారణంగా కార్పణ్య దోషో అపహత స్వభావ అంటున్నాడు. అంటే కార్పణ్యము అంటే లోభము, ఆ మమకారము అనేటువంటి దోషము కారణంగా, దోష అంటే బలహీనత కారణంగా నేనిప్పుడు నా యొక్క కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయానయ్యా. కాబట్టి ఈ సమయంలో నాకు ఏది ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుతూ ఉన్నాను అంటూ ఇంకా అంటున్నాడు అర్జునుడు. శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. నేను ఇప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, కాబట్టి దయచేసి నాకు ఉపదేశము కావించు అంటూ అడుగుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇక్కడ అర్జునుడు ఈ భౌతిక సాంగత్వంలో ఉన్నటువంటి కారణంగా ఆయన ఈ దేహమే వారందరూ అంటూ అనుకుంటూ తాను ఎవరినో చంపుతున్నాను అనేటువంటి ఆ కారణంగా తన మనసులో కలిగినటువంటి ఆ మమకారము అనేటువంటి దోషము కారణంగా ఆయన యొక్క కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయి ఉన్నాడు. కానీ ఒక మంచి వ్యక్తిగా, మంచి శిష్యుడుగా ఆయన భగవంతుడికి శరణాగతి అయ్యాడు. జగద్గురు అయినటువంటి ఆ కృష్ణ భగవానుల వారికి అతడు శరణాగతుడయ్యాడు. శరణాగతుడై అంటూ ఉన్నాడు, నేను ఇప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, కాబట్టి దయచేసి నాకు ఉపదేశం చెయ్యవయ్యా అంటూ ఆయన చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే ఇక్కడ ఈ లౌకికమైనటువంటి కలతల నుండి, ముఖ్యంగా ఈ జాలి చూపడము అనేటువంటి విషయంలో ఆయన లౌకికమైనటువంటి జాలి, శోకము, కన్నీరు ఇవన్నీ కూడా ఆత్మను గురించి తెలవకపోవడం వల్ల కలిగేటువంటి అంశాలని చెప్తారు శ్రీల ప్రభుపాదుల వారు. మరి అటువంటి ఇక్కడ అర్జునుడు మరి సరైనటువంటి సమయంలో జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించి ఆయనకి శరణాగతుడయ్యాడు. సో సాధారణంగా శరణాగతి అంటే మనకి నేర్చుకోవాలి అనేటువంటి కుతూహలం ఉండాలి అని చెప్తారు. అలాగే మనలో ఉన్నటువంటి బలహీనతలను అంగీకరించేటువంటి అణుకువ ఉండాలి. అలాగే జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువుని దరిచేరాలి అని చెప్తారు. గురువుని కోరుకోవాలి. ఇప్పుడు అర్జునుడు చేసింది కూడా అదే. నువ్వు ఉపదేశించవయ్యా, నేను నేర్చుకుంటాను అని అంటున్నాడు. అలాగే తనలో కలిగినటువంటి బలహీనతను కూడా అంగీకరించాడు. నా వాళ్ళు, నా బంధువులు అనేటువంటి మమకారం చేత నా విషయంలో నేను మోహానికి గురయ్యాను అని తన యొక్క బలహీనతని అంగీకరించాడు.
మరి ఆయన యొక్క జీవితంలో కష్టాలు ఎదురైనప్పుడు మరి జగద్గురువు అయినటువంటి ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుణ్ణి గురువుగా కోరుకున్నాడు. ఇక మరి శరణాగతి అనేటువంటిది సాధారణంగా అన్ని సందర్భాలలోనూ అందరూ కూడా చేయలేరు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే శరణాగతికి అవసరమైనటువంటి కొన్ని నిబంధనలు ఏంటంటే విఫలాలను మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత మనలో ఉండాలి అని చెప్తారు. వీటిని అంగీకరించనిదే ఎవడు కూడా, ఏ జీవుడు కూడా జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే సాధారణంగా ఏదైనా విజయాలు పొందితే దానిలో నా పాత్ర ఉంది, నా పాత్ర ఉంది అని చెప్తూ ఉంటాం. అందుకే సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలము అనాథ. ఎప్పుడైనా ఏదైనా ఫెయిల్ అయిందనుకోండి, అది నేను చెప్తున్నా కానీ వినలేదు అని దాని నుంచి పక్క నుంచి పోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. సో కాబట్టి మరి ఈ అర్జునుడు తనలో ఉన్నటువంటి బలహీనతలను అంగీకరించి తనకు సవాళ్ళు ఎదురైనప్పుడు ఇక్కడ జగద్గురు అయినటువంటి కృష్ణుని భగవానుడిగా అతను స్వీకరించి ఇంకా అంటున్నాడు, నా ఇంద్రియాలను శుష్కింప చేస్తున్న ఈ శోకమును పోగొట్టుకునే ఉపాయం నాకు తోచడం లేదు. నేను ఈ భూమిపై సుసంపన్నమైన ఎదురులేని రాజ్యాన్ని గెలిచిన లేదా దేవతల వంటి ఆధిపత్యము పొందిన ఈ శోకము నుండి నేను బయటపడలేకుండా ఉన్నాను. ఎందుకంటే మోహానికి గురి అయినటువంటి వాడు, ఈ దేహమే తాను, ఈ దేహమే తన బంధువులంతా అనేటువంటి ఒక భౌతికమైనటువంటి భావనలో ఉన్నటువంటి ఆ ఇంద్రియ భోగ వాంఛలో ఈ భౌతిక జగత్తు మమకారంలో ఉన్నటువంటి ఆయన మరి ఈ శోకాన్ని పోగొట్టుకునేటువంటి ఉపాయం నాకు తోచడం లేదు. ఈ భూమిపై ఉన్నటువంటి ఈ రాజ్యమే కాదు, దేవతలు అనుభవించేటువంటి స్వర్గలోకాల వంటి వాటిపైన ఆధిపత్యం వచ్చినా నాకు కలుగుతూ ఉన్నటువంటి ఈ శోకాన్ని నేను తొలగించుకోలేకపోతున్నాను అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా అర్జునుడు మాట్లాడుతూ ఉన్నటువంటి విషయాలను సంజయుడు ధృతరాష్ట్రుడికి చెప్తూ ఇంకా అంటున్నాడు. సంజయుడు ఈ విధంగా, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్సీతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో సంజయుడు అంటున్నాడు, శత్రువులను తప్పింపచేసే అర్జునుడు ఆ విధంగా పలికి తర్వాత శ్రీకృష్ణుడితో, ఓ గోవిందా, నేను యుద్ధం చేయలేనయ్యా అని చెప్పి మౌనంగా ఉండిపోయాడు అని చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. సో ఎందుకంటే అర్జునుడు యుద్ధం చేయటం లేదు అనగానే సంజయుడు చెప్తున్నటువంటి విషయాలు విన్నటువంటి ధృతరాష్ట్రుడు మనసులో సంతోషపడి ఉండవచ్చు. అందుకే ఇక్కడ సంజయుడు మరల అర్జునుడు సాధారణమైనటువంటి వాడేమి కాదయ్యా, శత్రువులను తపింపజేసేటువంటి వాడు అయినటువంటి అర్జునుడు కృష్ణ భగవానుడితో ఆ విధంగా చెప్పి, ఓ గోవింద, నేను యుద్ధం చెయ్యనయ్యా అంటూ మౌనంగా ఉండిపోయాడు అంటూ చెప్పినటువంటి విషయం. ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, ఓ భరతవంశీయుడా, ఆ సమయంలో 2 సేనల మధ్య విషాద వశుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికెను. సో ఎప్పుడైతే అర్జునుడు పూర్తిగా శరణాగతి అయ్యాడో, నేను యుద్ధం చెయ్యనయ్యా అంటూ మౌనంగా ఉండిపోయాడో, అలాగే నీవు నాకు ఉపదేశం చెయ్యి అంటూ ఆయనకి శరణాగతుడయ్యాడు. కనుక ఇప్పుడు జగద్గురువు అయినటువంటి కృష్ణ భగవానుడు తన గురుస్థానాన్ని స్వీకరించి అర్జునుడు తన శిష్యుడైనటువంటి భక్తుడు బావమర్ది అయినటువంటి అర్జునుడికి బోధిస్తూ ఉన్నాడు భగవద్గీతను. ఇక్కడ నుండి భగవద్గీత బోధనలు, వాస్తవంగా శ్రీకృష్ణ భగవానుని యొక్క బోధనలు ఇక్కడ నుండి ప్రారంభమవుతూ ఉన్నాయి అంటూ ఉన్నాడు. సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ భరతవంశీయుడా, ఆ సమయంలో, ఏ సమయంలో నేను యుద్ధం చెయ్యనయ్యా అంటూ మౌనంగా ఉండిపోయినటువంటి అర్జునుడు రథంలో కూర్చున్నటువంటి ఆ సమయంలో, మరి రథం ఎక్కడుంది? 2 సేనల మధ్య ఉన్నది.
ఆ సందర్భంలో శ్రీకృష్ణ భగవానుడు నవ్వుతూ, చిరునవ్వుతో, చిరుదరహాసంతో ఈ విధంగా అంటూ ఉన్నాడట. ఆ విషయాలను చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూం చ నాను శోచంతి పండితాః. సో శ్రీకృష్ణ భగవానుడు అంటూ ఉన్నాడట అర్జునుడితో, ఓ అర్జున, పాండిత్యంతో కూడిన మాటలు పలుకుతూ నీవు దుఃఖించదగని విషయం గురించి దుఃఖిస్తున్నావయ్యా. వివేకవంతులైన వాడు జీవించి ఉన్న వారి గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరు. సో ఇక్కడ అశోచ్యానన్వశోచస్త్వం అంటూ చెప్తున్నారు. అశోచ్యాన్ అంటే దుఃఖింపదగని విషయం గురించి, అన్వశోచం నీవు దుఃఖిస్తూ ఉన్నావు. మరి నీవు దుఃఖించకూడని గురించి దుఃఖిస్తున్నావు, కానీ నీ మాటలు ఎలా ఉన్నాయి? మరి ప్రజ్ఞావాదాంశ భాససే, ప్రజ్ఞావాదాంశ అంటే పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు, దుఃఖించని దాని గురించి దుఃఖిస్తూ ఉన్నావు అంటూ, అంటే ఇక్కడ శ్రీకృష్ణ భగవానుడు వెంటనే గురుస్థానాన్ని స్వీకరించి పరోక్షంగా అర్జున్ని మందలిస్తూ ఉన్నాడు. ఓ మూర్ఖుడా అని పిలుస్తూ. ఎందుకంటే ఒక రకంగా మరి పండితుల్లాగా మాట్లాడుతున్నావు, అనవసర విషయాల గురించి దుఃఖిస్తున్నావు కదా అర్జున అంటే, మరి ఒక రకంగా ఓ మూర్ఖుడాన్ని మందలించినట్లుగానే చెప్పవచ్చు. శ్రీల ప్రభుపాదులు వారు అదే చెప్తారు. పండితులాగా మాట్లాడుతున్నావు, కానీ పండితుడైనటువంటి వాడు దేహం అంటే ఏమిటో, ఆత్మ అంటే ఏమిటో తెలిసిన వాడు. మరి అటువంటి వాడు ఈ దేహ స్థితికి కానీ మరణించినటువంటి స్థితికి కానీ అతడు దుఃఖించడయ్యా అంటూ చెప్తూ ఉన్నటువంటి విషయం చెప్తూ ఇంకా అంటూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడితో. నత్వేవాహం జాతు నాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. సో ఇంకా ఆ కృష్ణ భగవానుడు అర్జునుడితో అంటూ ఉన్నాడు, ఓ అర్జున, నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయం ఏదియునూ లేదు. ఇక ముందు కూడా మనము ఉండకుండా ఉండము. ఎందుకంటే అర్జునుడు ఎవరో వీళ్ళందరినీ చంపేస్తున్నాను అనేటువంటి ఒక భావనలో ఉన్నాడు. అందుకే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు చెప్తూ ఉన్నారు, మరి అసంఖ్యాకమైనటువంటి జీవులు వారి యొక్క వ్యక్తిగత కర్మ ఫలాలను బట్టి వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉంటుంటారు. ఈ సృష్టిలో 84 లక్షల రకాల జీవజాతులు ఉన్నాయి అని చెప్తారు. ఆ జీవులన్నీ, ఈ దేహాలన్నింటినీ పొందేటువంటి జీవుడు ఆత్మ శాశ్వతమైనది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, నేను గాని నీవు గాని ఈ రాజులందరూ గాని, ఇక్కడున్నటువంటి ఈ రాజులు గాని లేదా నేనైనా నీవైనా నిలిచి ఉండనటువంటి సమయం అంటూ ఏదీ లేదు. దేహం మాత్రమే మారుతుంది. ఇక ముందు కూడా మనము ఉండకుండా ఉండము అంటే ఇక్కడ చెప్తున్నటువంటి ఆ జీవుడు అనేటువంటి వాడు శాశ్వతమైనటువంటి వాడు, సనాతనమైనటువంటి వాడు. అంటే ఇక్కడ అర్జునుడికి ఆత్మ అంటే ఏమిటో తెలియచేస్తూ ఉన్నారు. ఆత్మతత్వాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడికి. సో ఇంకా ఆయన అంటూ ఉన్నాడు ఇక్కడ, దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. అంటే అంటున్నాడు, ఓ అర్జున, దేహదారి నిరంతరము ఈ దేహమునందు బాల్యము నుండి యవ్వనమును, యవ్వనము నుండి వృద్ధాప్యమును క్రమముగా పొందుతూ ఉన్నట్లు జీవాత్మ కూడా మరణ సమయమున వేరొక దేహాన్ని పొందుతుంది. ఎందుకంటే ఈ దేహము నిరంతరము మార్పు చెందేటువంటిది, కానీ ఆత్మ మార్పు లేనటువంటిది. ఈ దేహం క్షీణించిపోగానే
ఆ ఆత్మ ఈ దేహాన్ని వదిలి వేరొక కొత్త దేహాన్ని పొందుతూ ఉంది. అదే విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. కనుక ఈ విషయం గురించి వివేకవంతుడు ఆందోళన పడడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా మనము స్థూల శరీరము, సూక్ష్మ శరీరము, ఆత్మ అనేటువంటి మూడింటి కలయిక ద్వారా ఉన్నాము అని చెప్తూ ఉంటారు. ది గ్రాస్ బాడీ, ది సబ్టిల్ బాడీ అండ్ సోల్ అనేటువంటి మూడింటి ద్వారా మనం ఉంటామని చెప్తారు. గ్రాస్ బాడీ అంటే స్థూల శరీరము, అది మరణించినప్పుడు వేరయ్యేటువంటిది. మరి ఈ స్థూల శరీరము భూమి, నీరు, అగ్ని, వాయువు, ఆకాశము అనేటువంటి పంచమహాభూతాలతో ఏర్పడింది అని చెప్తారు. భూమి, నీరు, వాయువు, అగ్ని మరియు ఆకాశము అనేటువంటి వాటితో ఏర్పడుతుంది. సో కాబట్టి మరణించినప్పుడు ఈ దేహము నశించిపోయేటువంటిది. ఇక సూక్ష్మ శరీరము, మన మనసు, అహంకారము మరియు బుద్ధి అనేటువంటివి ఆ సూక్ష్మ శరీరం. ఇది ముక్తి పొందినప్పుడు అది వేరవుతుంది అని చెప్తారు. మరి ఇక సోల్, ఆత్మ అనేటువంటిది సచ్చిత్ ఆనందం, ఎప్పటికీ ఉండేటువంటిది, శాశ్వతమైనది అని చెప్తూ ఉంటుంటారు. సో మన ఈ స్థూల శరీరము భూమి, నీరు, అగ్ని, గాలి, ఆకాశము అనేటువంటి ఈ పంచమహాభూతాలతో ఏర్పడుతుంది. సో కాబట్టి ఈ దేహము ఒక యంత్రము వంటిది అని చెప్తారు. ఒక కారు, అందులో డ్రైవర్ ఉన్నప్పుడే అది నడుస్తూ ఉంటుంది. సో ఆత్మ ఉన్నప్పుడే ఈ దేహంలో, ఎందుకంటే మనం చూస్తూ ఉంటాం, ఫలాని వ్యక్తి పోయాడు అని చెప్తాం, ఆడిపోయిండు, మరి దేహం అంతా అక్కడే ఉంది. ఇప్పటిదాకా నాది నేను అంటూ చెప్పబడ్డటువంటి ఈ దేహం అక్కడే పడిపోయి ఉంది. చేతులు ఉన్నాయి, కాళ్ళు ఉన్నాయి, ముక్కు ఉంది, నాలుక ఉంది, చెవులు ఉన్నాయి, అన్నీ ఉన్నాయి. కానీ పలానా వాడు పోయాడు రా అంటారు. ఎవడు పోయింది అంటే ఈ దేహం కాదు మనము అనేటువంటి భావన మనలో రావడం లేదు, ఇన్ని చూస్తూ ఉన్నా. సో సాధారణంగా మనం ఏం చేస్తున్నామంటే, మనము ఈ పంజరంలో ఉండేటువంటి పక్షి, అంటే ఈ దేహంలో, ఈ భౌతికమైనటువంటి దేహంలో ఉన్నటువంటి ఆత్మ పక్షి వంటిది, పంజరంలో ఉన్నటువంటి పక్షి వంటిది. మరి ఆ పక్షిని వదిలేసి ఆ పంజరానికి మెరుగులు పెడుతూ ఉన్నాం. అంటే ఈ తాత్కాలికమైనటువంటి దేహ భావన, ఈ దేహాన్ని మనము చూస్తూ ఉన్నాం తప్ప ఆత్మ గురించి, ఆత్మను అశ్రద్ధ చేస్తూ ఉన్నటువంటి పరిస్థితి. సో ఇంకా చెప్తున్నారు కృష్ణ భగవానుల వారు, మాత్ర స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. సో ఇంకా అంటున్నారు, ఓ కౌంతేయ, అర్జున, తాత్కాలికములు అయిన సుఖాలు దుఃఖాలు కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము, ఎండాకాలము వచ్చిపోవడము లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియ అనుభూతి వలన కలిగే అటువంటి ద్వంద్వములను కలత చెందకుండా ఓర్చుకోవడం మనిషి తప్పక నేర్చుకోవాలి అని చెప్తున్నారు. ఎందుకంటే మన జీవితంలో, మన జీవిత కాలంలో ఈ చలికాలము, ఎండాకాలము వచ్చిపోవడం అనేటువంటిది సాధారణంగా జరిగేటువంటివే. మరి ఈ చలికాలము, ఎండాకాలము ఏ విధంగా అయితే వస్తూ ఉన్నాయో, మన జీవితంలో కూడా ఈ సుఖ దుఃఖాలు అనేవి వచ్చిపోతే తాత్కాలికమైనగా వచ్చిపోయేటువంటివే అని చెప్తున్నారు. కాబట్టి ఇవన్నీ సుఖ దుఃఖాలు అనేవి ఇంద్రియ అనుభూతుల వలన కలుగుతూ ఉన్నాయి. కాబట్టి మరి ఇటువంటి ద్వంద్వాలకు కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ పురుష శ్రేష్ఠుడైన అర్జున, సుఖదుఖముల చేత కలత నొందక ఆ రెండింటి యందు ధీరుడై, అంటే చలించకుండా నిశ్చలంగా ఉండేవాడు నిశ్చయంగా మోక్షానికి అర్హుడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అశాశ్వతమైన దానికి స్థిరత్వము లేదు, అంటే ఈ దేహం ఏదైతే ఉందో దానికి స్థిరత్వం లేదు, నిరంతరము మారేటువంటిది అని.
మరియు శాశ్వతమైన దానికి అంతం లేదు అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఈ రెండింటి స్వభావాన్ని యథార్థముగా అధ్యయనం చేసినటువంటి తత్వజ్ఞులు ఈ విషయాన్ని నిర్ధారించారు అంటూ చెప్తూ ఉన్నారు. సాధారణంగా ఉనికి లేనటువంటిది అంటే భౌతిక దేహము ఉండేది కాదు అని అర్థం. అలాగే నిత్యమైనది అంటే ఆత్మ మార్పు లేనిది, శాశ్వతమైనది అని చెప్తున్నారు. సో మరి ఈ సత్యాన్ని దర్శించినటువంటి వారు ఈ రెండింటి యొక్క స్వభావాన్ని అధ్యయనం చేసి చెప్పారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచ్చితు కర్తుమర్హతి. శరీరమంతటా వ్యాపించి ఉన్న ఆత్మ నాశనం లేనిది అని నీవు తెలుసుకో అర్జున అంటూ చెప్తున్నారు. అట్టి అవినాశనమైన ఆత్మను నశింపచేయుటకు ఎవ్వడు సమర్థుడు కాడు అంటూ చెప్తున్నారు. ఎందుకంటే అర్జునుడు అనుకుంటున్నాడు ఇక్కడ, మరి వారందరినీ నేనేదో సంహరిస్తాను అని అనుకుంటున్నాడు. కానీ ఇక్కడ కృష్ణ భగవానులు వారు చెప్తున్నారు, శరీరం అంతటా వ్యాపించి ఉండేటువంటి ఆత్మ యొక్క నిజమైనటువంటి స్వభావం ఈ శ్లోకంలో చెప్తున్నారు. ఎందుకంటే ఈ ఆత్మ అవినాశనమైనది, ఎవడు కూడా నశింప చేయడానికి సమర్థుడు కాడు అని చెప్తున్నారు. ఎందుకంటే ఆత్మ చాలా సూక్ష్మమైనదిగా చెప్తున్నారు. వెంట్రుక కొన భాగంలో 10,000 వంతు పరిమాణమును కలిగి అసంఖ్యాకమైనటువంటి ఆధ్యాత్మిక అణువులను కలిగి ఉంటుంది అని చెప్తారు ఆత్మ. మరి అటువంటి ఆత్మను ఎవడు కూడా నశింప చేయడానికి సమర్థుడు కాడు అని చెప్తున్నారు. అందుకే అంటున్నారు, నాశనం చేయలేని అపరిమితమైన మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము తప్పక నశిస్తుంది. ఈ ఆత్మ పొందినటువంటి భౌతిక దేహం ఏదైతే ఉందో అది తప్పక నశించిపోయేటువంటిది అని చెప్తున్నారు. కాబట్టి ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యి అంటూ ఆయన యొక్క ధర్మమైనటువంటి యుద్ధాన్ని ఆచరించమని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ శరీరం ఎలాగూ నశించిపోయేటువంటిదే, ఎలాగూ ఆత్మ శాశ్వతంగా ఉండేటువంటిదే. మరి అటువంటప్పుడు నీవు ఎందుకయ్యా వీరి గురించి దుఃఖించవలసినటువంటి అవసరం లేదు. అంటే నీవు ఇప్పుడు యుద్ధంలో చంపకపోయినా ఆ భీష్ముడైనా ద్రోణాచార్యుడైనా వారి శరీరం క్షీణించిపోయి ఎలాగూ నశించేటువంటిది. మరి ఎందుకు దాని గురించి నీవు ఆలోచిస్తూ ఉన్నావు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఆత్మ ఇతరులను చంపును అని అనుకునేవాడు, ఆత్మ ఇతరుల చేత చంపబడును అనుకునేవాడు ఇద్దరూ అజ్ఞానులే. నువ్వు అనుకుంటున్నావు కదా మా తాత గురువులు వీళ్ళందరినీ చంపుతాను అని. మరి వాస్తవికమైనటువంటి మీ తాత గురువు అనేటువంటి వారు శాశ్వతంగా ఉండే ఆత్మలు. కాబట్టి ఆత్మ, మరి నువ్వు కూడా ఒక ఆత్మవే. మరి అటువంటి ఆత్మ ఇతరులను చంపుతుంది అని అనుకోవడము, అలాగే ఆత్మ ఇతరుల చేత చంపబడుతుంది అని అనుకుని ఇద్దరు కూడా అజ్ఞానులే. నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవరి చేత చంపబడదు, అది శాశ్వతమైనది. ఈ చేసేదంతా కూడా దేహాత్మ భావన వలన జరిగేటువంటిది అని చెప్పి ఇంకా అంటున్నారు, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఆత్మకు ఎన్నడూ జననము కానీ మరణం కానీ లేదు. ఆత్మ శాశ్వతమైనది. ఆత్మ జన్మింపలేదు అంటే ఇంతకు ముందు ఆత్మ జన్మించలేదు, జన్మింపదు అంటే ఇప్పుడు జన్మించట్లేదు, జన్మింపబోదు, భవిష్యత్తులో కూడా అది జన్మింపబోదు. అది జన్మరహితము, నిత్యము, శాశ్వతము, పురాతనమైనది. దేహము చంపబడినా అట్టి ఆత్మ చంపబడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి, అంటే భగవంతుని ఆ అనుపరిణామ అంశ గుణరీత్యా భగవంతునితో సమానమైనది అని చెప్తూ ఉంటారు. మరి ఈ దేహం మాత్రమే మారేటువంటిది.
ఆత్మ ఎప్పటికీ కూడా స్థిరంగా ఉండేటువంటిదే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన ఆత్మతత్వాన్ని గురించి మరికొంత వివరణ ఇస్తూ ఉన్నారు కృష్ణ భగవానుల వారు అర్జునుడికి. ఆత్మ ఇక్కడ ఆవాసాలను మారుస్తూ ఉండేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. వాసాంచి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తున్నారు, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ఏ విధంగా ధరించునో అదేవిధంగా ఆత్మ కూడా ఈ కృషించి నశించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధముల చేత గాని ముక్కలుగా ఖండింపబడదు, అగ్నిచే దహింపబడదు, నీటి చేత తడపబడదు, వాయువు చేత ఎండింపబడదు అంటూ చెప్తూ ఉన్నటువంటిది. ఈ ఆత్మ అనేటువంటిది ఏ ఆయుధం చేత, సాధారణంగా ఆయుధాల చేత ఏదైనా వస్తువును ముక్కలుగా చేయవచ్చు, కానీ ఆత్మ ఎటువంటి ఆయుధాల చేతను ముక్కలుగా ఖండింపబడలేదు అని చెప్తున్నారు. అలాగే అగ్ని అన్నింటినీ దహించి వేస్తుంది, కానీ ఇక్కడ అగ్ని ఆత్మను దహింపలేదు అని చెప్తున్నారు. అలాగే నీరు అన్నింటినీ తడుపుతూ ఉంటుంది, కానీ ఆత్మను తడపలేదు అని చెప్తున్నారు. అలాగే వాయువు వీయడం వల్ల ఆరుతూ ఉంటాయి, ఎండింపజేస్తుంది, కానీ ఆత్మను వాయువు ఎండింప చేయలేదు అని చెప్తున్నారు. జీవాత్మ ఛేదించుటకు వీలు లేనిది, నీటిలో కరగనది, కరుగుటకు వీలు లేనిది, దానిని దహించుట గాని ఎండించుట గాని శక్యము కాదు. అది నిత్యము, సర్వవ్యాపకము, మార్పురహితము, అచలనమును సనాతనము అయి ఉన్నది అంటూ చెప్తున్నారు ఆత్మ గురించి. ఇంకా చెప్తున్నారు, ఓ మహాబాహువులు కలవాడా అర్జున, ఒకవేళ నీవు ఆత్మ పదే పదే జనన మరణాలకు లోనవుతుంది అని అనుకున్నా సరే ఇలా శోకించవలసిన అవసరం లేదు. ఎందుకంటే ఎలాగో ఒకవేళ నువ్వు అన్నట్లుగా మరణించినట్లయితే అది మరలా జన్మిస్తుంది. అంటే జన్మించిన వాడికి మరణం తప్పదు, మరణించిన వాడు మరలా పుట్టుక తప్పదు అని చెప్తారు ఇక్కడ. అదే చెప్తున్నారు ఇక్కడ, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాదపరిహార్యతే నత్వం శోషితుమర్హసి. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వాడు మరలా పుట్టుక తప్పదు, కాబట్టి అనివార్యమైన దాని గురించి నీవు ఎందుకు దుఃఖిస్తున్నావు? నీ యొక్క విద్యుక్త ధర్మమైనటువంటి యుద్ధాన్ని నీవు ఆచరించవయ్యా అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇంకా చెప్తున్నారు, ఓ భరతవంశీయుడా, సృష్టించబడిన ప్రాణులన్నీ పుట్టక ముందు అవ్యక్తములు, జీవిత కాలంలో వ్యక్తములు, మరలా మరణించిన పిదప అవ్యక్తములు, కావున శోకించుట ఎందుకు? ఓకే, నువ్వు అన్నట్లుగా అది జనన మరణాలు పొందుతూ ఉన్నట్లయితే పుట్టింది ఎలాగూ మరణిస్తుంది, మరణించింది ఎలాగూ మళ్ళీ పుడుతుంది. కాబట్టి సృష్టికి ముందు ఇవన్నీ కూడా అవ్యక్త రూపంలో ఉంటాయి, కనిపించకుండా ఉంటాయి. మరి ఆ జీవితం ఏదో ఒక దేహాన్ని పొందినప్పుడు మనకి వ్యక్తమవుతూ ఉంటాయి, మరలా మరణించిన తర్వాత అవ్యక్తం అయిపోతుంది, కనిపించకుండా ఉంటాయి. కానీ అవి ఉండకుండా పోవు, అవి ఎలాగూ ఉండేవే, శాశ్వతమైనవే. కాబట్టి ఎందుకయ్యా వాటి గురించి నీవు దుఃఖించవలసినటువంటి అవసరం? ఎందుకంటే మనం పగలు రాత్రులు చూస్తాం కదా, రాత్రి కొన్ని వస్తువులు మనకు కనపడవు, అంత మాత్రాన అవి లేనట్లు కాదు కదా, చీకట్లో కనిపించకపోయినంత మాత్రాన కాదు. అలాగే ఈ దేహాన్ని వదిలేసినప్పుడు ఆత్మ అది లేనట్టు కాదు, ఉన్నటువంటిదే, శాశ్వతంగా ఉండేదే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ భరతవంశీయుడా, దేహమందు వసించు దేహి ఎన్నడూనూ చంపబడదు,
కావున ఏ జీవుని గురించి నీవు దుఃఖించవలసిన అవసరం లేదు. ఎందుకంటే అర్జునుడు తన తాతగారు గురువుగారుల గురించి దుఃఖిస్తూ ఉన్నాడు కదా. క్షత్రియులుగా స్వధర్మమును అనుసరించి ధర్మం కొరకై యుద్ధం చేయుట కన్నను శ్రేయదాయకమైనది వేరొక్కటి లేదని నీవు తెలుసుకో అర్జున అంటూ చెప్తున్నారు. కావున సంశయించవలసిన అవసరం లేదు, లేచి యుద్ధం చెయ్యవయ్యా అంటూ చెప్తున్నారు. ఒకవేళ నీ ధర్మమైనటువంటి యుద్ధాన్ని నీవు నిర్వహింపకపోతే, స్వధర్మమును నిర్లక్ష్యపరిచినందులకు నిశ్చయంగా పాపమునందుటకే గాక యోధుడుగా నీ కీర్తి కూడా నీవు కోల్పోతావు. ఎందుకంటే క్షత్రియుడుగా ఆయన యొక్క ధర్మం యుద్ధం చేయవలసినటువంటిది. మరి అలా యుద్ధం చేయకుండా, ఎందుకంటే అర్జునుడు పేరుగాంచినటువంటి యోధుడు, పలువురు దేవతలతో శివుడితో కూడా యుద్ధం చేసినటువంటి వాడు. మరి ఆ శివుడితో యుద్ధం చేసి మరి గాంధీవాన్ని పొందినటువంటి వాడు. మరి పోరాడి ఒప్పించి అతని నుండి పాశుపతాస్త్రాన్ని పొందినటువంటి వాడు అర్జునుడు. మరి గొప్ప యోధుడు అందరికీ తెలుసు. కానీ మరి అటువంటి వారిని ఇక్కడ మరి ఆయన యుద్ధం చేయకపోయినట్లయితే నీవు నీ యొక్క యోధుడుగా నీకున్నటువంటి కీర్తంతా నశించిపోతుంది అంటూ చెప్తున్నా. జనులు నీ అపకీర్తిని ఎల్లప్పుడూ చెప్పుకుంటారు. గౌరవం కలవానికి అపకీర్తి అనున్నది మరణం కంటే దారుణమైనదయ్యా అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే మరి క్షత్రియుడుగా ఆయన యుద్ధం చేయకపోవడం వల్ల అపకీర్తి వస్తుంది. మరి అపకీర్తి అనేటువంటిది గౌరవనీయమైనటువంటి వ్యక్తికి మరణం కంటే దారుణం. అంటే మరణించవచ్చు, కానీ అపకీర్తి పాలు కాకూడదు అని చెప్తూ ఉంటుంటారు. నీ పేరు ప్రతిష్టల ఎడ గొప్ప గౌరవం కలిగి ఉన్న సేనా నాయకులు భయం చేతనే నీవు యుద్ధరంగం నుండి పారిపోయావు అనుకుంటారు. అలా భావించి వారు నిన్ను చులకన చేస్తారు అంటూ అర్జునుడి యొక్క గొప్పతనాన్ని గురించి మరలా చెప్తూ ఉన్నారు. ఓ కుంతీ కుమారా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు. ఒకవేళ శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. కాబట్టి కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా అని చెప్తూ ఉన్నారు. సుఖదుఖములను గాని, లాభ నష్టములను గాని, జయాపజయములను గాని లెక్కింపక యుద్ధం కొరకే నీవు యుద్ధం చెయ్యి. అట్లా చేయడం నీకెప్పుడు కూడా పాపము కలగదు. ఎందుకంటే పాపమే వారిని ధృతరాష్ట్రులను చంపితే మాకు పాపమే కలుగుతుంది కదా అంటూ చెప్తున్నాడు. ఆ దుర్మార్గులను చంపితే మాకు పాపమే కలుగుతుంది కదా అంటున్నారు. కానీ ఎవరైతే ఫలాపేక్ష రహితంగా సుఖదుఖాలను, లాభ నష్టాలను, జయాపజయాలను లెక్కించవద్దు. ఏదైనా ఒక పని చేసేటప్పుడు దానివల్ల మనకి సుఖం వస్తుందా లేదా దుఃఖం వస్తుందా అని ఆలోచన, లేదా లాభం అవుతుందా నష్టం అవుతుందా, లేదా దాంట్లో యుద్ధంలో విజయం సాధిస్తామా లేదా ఫెయిల్ అవుతుందా, అవసరం లేదు. మన కర్తవ్యంగా మనం చేయవలసినటువంటి దాన్ని నిర్వర్తించమని చెప్తున్నారు. అలా చేయడం వల్ల ఎటువంటి పాపబంధనాలు ఉండవు అని చెప్తున్నారు. సో అంటూ ఇంకా చెప్తున్నారు, ఇప్పటి వరకు ఈ జ్ఞానమును నీకు సాంఖ్యయోగము ద్వారా, అంటే విశ్లేషణాత్మకమైన విధానము ద్వారా, విశ్లేషణ ద్వారా వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో విశదీకరిస్తాను. ఓ పార్థ, ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనముల నుండి ముక్తిని పొందుతావు అంటూ ఆయన చెప్తూ, ఈ ప్రయత్నమునందు అంటే ఈ భక్తి యోగమునందు నెలకొన్నప్పుడు నష్టం గాని హాని గాని లేదు. ఈ మార్గంలో కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయం నుండి మనిషిని అది రక్షిస్తుంది అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురునందన బహుశాకాహ్యానం తాచ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్నవారి బుద్ధి స్థిరంగా ఉంటుంది. అంటే భక్తి యోగంలో నిమగ్నమయ్యేటువంటి వారి యొక్క బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యము ఒకటిగానే ఉంటుంది, కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా పరిగెడుతూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అల్పజ్ఞులు స్వర్గప్రాప్తికి లోకం, అలాగే ఉత్తమ జన్మ, అధికారము వంటి వాటి కోసమై వివిధములైన కామ్యకర్మలను ఉపదేశించే వేదములందలి మృదు మధురమైనటువంటి వాక్కుల చేత ఆకర్షింపబడతారు.
ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితమును కోరుకోవడం చేత అట్టివారు దానికి మించినది మరొకటి లేదని భావిస్తారు అంటూ చెప్తున్నారు. భోగానుభవము మరియు లౌకిక సంపదలకు ఆకర్షితులై వాని చేత మోహవశులైనటువంటి వారి మనసు నందు ఆ భగవానుని ఆ భక్తియుక్త సేవ గురించి ఎటువంటి స్థిరమైన నిశ్చయం కలగదు. అంటే వారు ఆ భక్తి యోగంలో నిమగ్నమవరు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, వేదములు ముఖ్యంగా త్రిగుణములకు సంబంధించిన విషయాలను గురించి చర్చించును. ఓ అర్జునా, నీవు ఈ త్రిగుణాలకు అతీతుడవై ద్వంద్వముల నుండి మరియు యోగక్షేమములనేటువంటి చింతల నుండి విడివడి ఆత్మయందు స్థిరుడు కా అంటూ చెప్తూ ఉన్నటువంటి. సో త్రిగుణాలు అంటే సత్వ రజో తమో గుణాలు అనేటువంటి ఈ భౌతిక ప్రకృతి యొక్క మాయాబంధనం అని చెప్తారు. వాటి నుండి వాటికి అతీతుడవై ఆ ద్వంద్వముల నుండి లాభ నష్టాలు, మానవమానాలు, సుఖదుఖాలు అటన్నిటినీ, అలాగే యోగక్షేమాలు అనేటువంటి వాటి నుండి కూడా అనేటువంటి చింతల నుండి విడిబడి ఆత్మయందు స్థిరుడు కా అంటూ బోధిస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు, చిన్న నూతి వలన కలిగే ప్రయోజనాలన్నీ కూడా శీఘ్రమే పెద్ద జలాశయమునందలి జలం చేత సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములు వానిని అంతరార్థమును గ్రహించిన వానికి సిద్ధిస్తుంది. ఎందుకంటే వేదాలలో పైనున్నటువంటి అంశాలను చూసి వాటికే ఆకర్షితులవుతున్నారు, వాటి యొక్క అంతరార్థాన్ని గ్రహించట్లేదు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మాతే సంగోస్త్వ కర్మణి. సో ఇంకా చెప్తున్నారు, విద్యుక్త ధర్మమును ఆచరించుటయందే నీకు అధికారము కలదు, కానీ ఆ కర్మ ఫలములనందు కాదు. నీవే కర్మ ఫలముకు కారణము అని ఎప్పుడు అనుకోకు. అలాగనే చెయ్యవలసిన కర్మలు మానుటలో ఆసక్తుడవు కాకు. ఎందుకంటే మన ధర్మాన్ని మనం నిర్వర్తించాలి అని చెప్తున్నాం. అంతేగాని ఆ కర్మ ఫలాలకు మనకు అధికారం లేదు అని చెప్తున్నారు. ఎందుకంటే ఆ కర్మ ఫలాలకు మనమే కారణమని ఎప్పుడూ కూడా భావించకూడదు అని చెప్తున్నారు. మరి కర్మ ఫలాలు మనకు సంబంధం లేకపోతే మేమెందుకు చేయాలి అనే భావన కూడా వస్తుంది. కనుక అలాగని చేయవలసినటువంటి కర్మలు మానడంలో కూడా ఆసక్తులు కావద్దు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడితో, ఓ అర్జున, మనోకల్పితములైన ఆ ఇంద్రియ తృప్తిని కలిగించే సర్వ విధములైనటువంటి కోరికల నుండి మానవుడు, అంటే ఆ కోరికలను ఎప్పుడైతే మానవుడు వదిలివేస్తాడో అని చెప్తున్నటువంటి మనిషి ఆ మానసిక కల్పన నుండి ఉత్పన్నమయ్యేటువంటి అన్ని రకాలైనటువంటి కోరికలను ఎప్పుడైతే త్యజించునో మరియు ఆ విధంగా శుద్ధిపడినటువంటి అతని యొక్క మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడు అతడు దివ్య చైతన్య స్థితిలో, అంటే స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు. అంటే కృష్ణ భక్తి భావనలో, అంటే ఆ భగవానుని యొక్క భక్తియుత సేవలో ఉన్నటువంటి వ్యక్తి సమస్త సద్గుణాలను కలిగి ఉంటాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, యదా సంహారతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశాలు ఏంటంటే, ఇక్కడ తాబేలు తన అవయవాలను చిప్పలోనికి ముడుచుకునే రీతిగా ఇంద్రియార్థముల నుండి తన ఇంద్రియాలను ఎనుకకు తీసుకోగలిగిన వాడే పరిపూర్ణ చైతన్యంలో
స్థిరంగా ఉన్నవాడవుతాడు అంటూ చెప్తున్నారు. అంటే తాబేలు తన అవయవాలను చిప్పలోనికి ముడుచుకుంటుందో, ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధములైనటువంటి విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించినటువంటి వాడు ఆ దివ్య చైతన్య స్థితిలో ఉన్నటువంటి వాడు, అంటే స్థితప్రజ్ఞుడు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. ఇంద్రియ భోగముల నుండి ఆ ఇంద్రియ భోగాలను నిగ్రహించినప్పటికీ కూడా ఆ ఇంద్రియ వస్తువుల రుచి అలాగే మిగిలి ఉంటుంది. కానీ అధిక అభిరుచి అనుభవించడం ద్వారా అలాంటి కలాపాలను విడిచి అతడు చైతన్య స్థితిలో స్థిరుడవుతాడు అంటూ చెప్తూ ఉన్నారు. యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాదీని హారంతి ప్రసభం మనః. ఓ అర్జున, ఇంద్రియములు ఎంత బలవంతము మరియు దృఢమైనవంటే వానిని నిగ్రహించుటకు ప్రయత్నించే యుక్తాయుక్త జ్ఞానము గల పండితుని యొక్క మనసును కూడా అవి బలంగా హరించి వేస్తాయి అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఇంద్రియాలను జయించడానికి ప్రయత్నించేటువంటి పండితులు, ఋషులు, తత్వవేత్తలు, జ్ఞానులు ఎంతో మంది ఉన్నారు. వారెన్ని ప్రయత్నాలు చేసినా ఆ కల్లోలితమైనటువంటి మనసు కారణంగా వారు భౌతిక ఇంద్రియాలకు బలవుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే మనకి ఆ మహర్షి పరిపూర్ణ యోగి అయినటువంటి విశ్వామిత్రుడు తీవ్రమైనటువంటి ఆ తపోయోగ సాధనల ద్వారా ఇంద్రియ నిగ్రహానికి ప్రయత్నిస్తూ ఉన్నప్పటికీ ఆ మేనకతో మైథున సుఖానికి ఆకర్షితుడై మరి అతడు పతనం చెందినటువంటి విషయాన్ని చూస్తాం. ఇటువంటివి చరిత్రలో ఎన్నో ఉన్నటువంటి అంశాలుగా చెప్తారు. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశేహి యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. తమ ఇంద్రియములను వశమునందు ఉంచుకొని మనసును నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అనబడతాడు అర్జున అంటూ చెప్తున్నారు. అంటే ఇంద్రియాలను పూర్తిగా అదుపులో ఉంచుకొని వాటిని నియంత్రించి తన చైతన్యమును ఆ భగవంతుని యందు నిలిపేవాడు ఎవడైతే ఉన్నాడో వాడు స్థిరమైన బుద్ధిని కలిగిన మనిషిగా తెలియబడతాడు, అంటే స్థితప్రజ్ఞుడుగా తెలియబడతాడు అనేటువంటి, అంటే మహోన్నతమైనటువంటి యోగ పరిపూర్ణత ఆ కృష్ణ భక్తి భావనే అంటూ తెలియచేయబడుతున్నటువంటి విషయం ఇక్కడ మనకి. ఇంకా చెప్తున్నారు, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ, ఎప్పుడు ఇంద్రియాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. మరి అట్టి ఆసక్తి నుండి కామము ఉత్పన్నమవుతుంది. కామము నుండి ఆ క్రోధము కలుగుతుంది అని చెప్తున్నారు. అంటే ఆ కృష్ణ భక్తి భావనలో లేనటువంటి వాడు ఆ ఇంద్రియార్థాలను గురించి ఆలోచిస్తూ భౌతిక వాంఛలకు లోనవుతాడు అని చెప్తారు. అలా భౌతిక వాంఛలకు లోనైనటువంటి వాడు ఇక వాటి మీద ఆసక్తి పెరుగుతుంది. మరి ఆ ఆసక్తి కోరికగా మారుతుంది. కోరికలు నెరవేరనప్పుడు అది కోపంగా పరిణమించేటువంటి
ఆ విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, క్రోధాద్భవతి సమ్మోహః, సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతి భ్రంశాద్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. సో ఇక్కడ ఆయన ఇంకా చెప్తూ, కోపం మూలంగా అధిక మోహం కలుగుతుంది, మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది, జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది, బుద్ధి నాశనం వలన మనిషి పతనం చెందుతాడు అంటూ చెప్తున్నారు. సో ఆ విధంగా మరి ఆ భౌతిక అంశాలను గురించి ఆలోచించడం వల్ల కలిగేటువంటి పతన స్థితిని చెప్తున్నారు. ఇంకా చెప్తున్నారు, రాగద్వేష విముక్తైస్తు విషయానింద్రియైశ్చరన్, ఆత్మవశ్యైర్విధేయాత్మ ప్రసాద మదిగచ్చతి. కానీ సమస్త రాగ ద్వేషాల నుండి విడిపడిన వాడు మరియు నియమ నిబంధనలను పాటించడము ద్వారా తన ఇంద్రియాలను నియంత్రించగలవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి బాహ్యానికి ఆ ఇంద్రియ స్థాయిలలో కనిపించినప్పటికీ కూడా ఆ కృష్ణ భక్తుడైనటువంటి కారణంగా ఇంద్రియ కలాపాల పట్ల అనురక్తి కలిగి ఉండు అని చెప్తున్నారు. సో అవన్నీ కూడా కృష్ణ భక్తి భావనలోనే అతడు వినియోగిస్తాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. మరి అటువంటి వాడు ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలుగుతాడు అంటూ చెప్తున్నటువంటి. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఈ విధంగా అంటే కృష్ణ భక్తి భావనలో సంతుష్టుడైన వానికి భౌతిక అస్తిత్వపు త్రివిధ తాపాలు ఏమాత్రమూ కలగవు అంటూ చెప్తున్నారు. మరి అటువంటి సంతుష్ట చైతన్యంలో మనిషి యొక్క బుద్ధి శీఘ్రమే సుస్థిరమవుతుంది అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే ఇక్కడ ఆ కృష్ణ భక్తి భావనలో సంతుష్టుడైనటువంటి వాడికి భౌతిక అస్తిత్వపు త్రివిధ తాపములు ఏమాత్రమూ కలగవు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో భగవానునితో సంబంధము లేని వానికి దివ్యమైన బుద్ధి గాని స్థిరమైన మనసు గాని ఉండదు. అవి లేనిదే శాంతికి అవకాశమే లేదు. ఇక శాంతి లేకుండా సుఖం ఎలా కలుగుతుంది అంటూ ఈ భౌతిక ప్రపంచంలో ఈ ఇంద్రియ భోగ వాంఛను కలిగి ఉన్నటువంటి వారల గురించి మాట్లాడుతూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఇంద్రియానాం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవామి వాంబసి. సో ఇంకా చెప్తున్నారు ఆయన, బలమైన గాలి నీటిలో నావను దాని దిశ నుండి పక్కకు నెట్టినట్లుగా ఏ ఒక్క ఇంద్రియము పైన మనసును కేంద్రీకరించినచో అది మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది అంటూ చెప్తూ ఉన్నారు. అంటే ఇంద్రియాలన్నీ భగవత్ సేవలో నెలకొన్నంత వరకు కూడా అది ఎటువంటి ప్రాబ్లం ఉండదు. కానీ వాటిలో ఏ ఒక్కటి ఇంద్రియ భోగంలో నెలకొన్నా సరే భక్తుడిని ఆధ్యాత్మిక ప్రగతి పదము నుండి అది తప్పించి వేస్తుంది అని చెప్తూ ఉంటుంటారు. సో మరి మనోగ్రహం ఉండాల్సినటువంటి విషయాన్ని చెప్తున్నారు. చెప్పి ఇంకా అంటున్నాడు, తస్మాద్యస్య మహాబాహో
నిగృహీతాని సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. కనుక ఓ శక్తివంతమైన బాహువులు గలవాడ అర్జున, యవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు అంటూ చెప్తుంది. సర్వజీవులకు ఏది రాత్రి సమయమో అది ఆత్మ నిగ్రహం కలవానికి మేల్కొనియుండు సమయము. సర్వజీవులు మేల్కొనియుండు సమయము అంతర్ముఖుడైనటువంటి మునికి రాత్రి సమయము అంటూ చెప్తూ ఉన్నటువంటి అంశము. అంటే ఇక్కడ మనకి ఈ ఇంద్రియ భోగాలు అంటే జీవులు సాధారణంగా రెండు రకాలుగా చెప్తారు. ఒకరు ఇంద్రియ భోగాలకు అర్థము లౌకిక కలాపాలలో ఉండేటువంటి వారు, ఇంకొకరేమో అంతరేక్షణ కలిగినటువంటి వారు, అంటే ఆత్మానుభూతి సాధనలో జాగృతమైనటువంటి వారుగా చెప్తారు. మరి ఆత్మానుభూతిలో ఉండేటువంటి వారు ఈ ఇంద్రియ భోగ వాంఛలు అతనికి చీకటిలాగా అనిపిస్తూ ఉంటుంది. కానీ ఈ ఇంద్రియ భోగ వాంఛలో ఉన్నటువంటి వారికి అదే వెలుతురులాగా ఉండేటువంటి అంశం అని చెప్తారు. ఇంకా చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్ర మాప ప్రవిశంతి యద్ ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే స శాంతి మాప్నోతి నకామకామి. సో ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, ఓ అర్జున, సర్వదా నీటిని నింపుతూ ఉన్న నిశ్చలముగా ఉండు సముద్రములోనికి నదులు ప్రవేశించినట్లుగా మరి కోరికల నిరంతర ప్రవాహము చేత కలతనొందని మానవుడే శాంతిని పొందగలుగుతాడు. కానీ కోరికలను తృప్తి నొందింప యత్నించేవాడు ఎప్పుడు అట్టి శాంతిని పొందజాలడు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు ఆత్మ జ్ఞానాన్ని బోధించినటువంటి ఈ అధ్యాయము సాంఖ్యయోగం. ఇక చివరిగా ఈ అధ్యాయం చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నారు, ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో చెప్పి ఇక అంటున్నాడు, ఓ అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. మరి దీనిని పొందినవాడు మళ్ళీ మోహం చెందడు. మరణ సమయంలో కూడా ఈ విధంగానే ఉన్న వ్యక్తి భగవంతుని దివ్యధామం చేరుకుంటాడు అంటూ చెప్తున్నారు. హరే కృష్ణ. సో మరి ఈ అధ్యాయంలో మనం తెలుసుకునేటువంటిది, వీఆర్ నాట్ దిస్ బాడీ, వీఆర్ స్పిరిచువల్ సోల్స్. మనము ఈ దేహం కాదు, మనము ఆధ్యాత్మికమైనటువంటి ఆత్మలము. అలాగే హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్. ఈ సుఖ దుఃఖాలు అనేవి వస్తూ ఉంటాయి, పోతూ ఉంటుంటాయి. వీ షుడ్ సరెండర్ టు కృష్ణ. మనము ఆ కృష్ణ భగవానునికి శరణాగతి పొందాలి. దానికి ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. సో కాబట్టి అందరూ కూడా ఆ హరే కృష్ణ మహామంత్రాన్ని జపించండి ఒకసారిగా. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. సో అందరికీ ధన్యవాదాలు. ఇది కొంచెం పెద్ద చాప్టరు, కొంచెం ఎక్కువ సమయం పట్టింది. హరే కృష్ణ. రేపటి నుంచి కొంచెం చిన్నగానే ఉంటాయి చాప్టర్స్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. హరే కృష్ణ. సో ఎవరికైనా